안녕하세요 여러분, 오케이 유튜브입니다. 저 오랜만에 유튜브를 찍는데요. 당분간 외할머니 생신이어서 외할머니 집에 있었거든요. 그래서 당분간 찍지 못했습니다. 자, 그럼 오늘 또 새로운 마음으로, 깨끗한 마음으로 이번 해볼 컨텐츠는 바로 저에게 꼭 필요하다고 생각하는 바로 디자인입니다. 저 스킨을 새로 만들었어요. 얼빵이네요. 얼빵. 얼굴이 너무 커요. 이 가면이에요, 가면. 안의 얼굴은 공개하지 않겠습니다. 자, 어쨌든 필요한 물건은, 자, 건축 1강을 시작하겠습니다. 일단은 모두들 필요한 물건은 갑옷 거치대가 빠질 수 없죠. 옷 거치대. 자, 여기 있고, 또 호박을 준비해주세요. 호박을 씌워야 돼요. 그리고 재고 랜턴 아니면 반짝반짝 빛나는 밝은 물건을 준비해주세요. 꼭 재고 랜턴이 아니어도 되는데 저는 재고 랜턴으로 하겠습니다. 아무거나 좋아요. 겉에 보이진 않아서. 그 다음에 피스톤. 피스톤이 필요한데 피스톤이 그냥 쳐주기로 하죠. 피스톤. 여기 피스톤을 또 준비해 주시고, 자, 그 다음에 레드스톤도 빠질 수 없어. 피스톤이 있으면 레드스톤이 있어야죠. 자, 만들어 보도록 하겠습니다. 자, 그리고 혹시 흙 블럭을 실수로 펼지도 모르니까 잔디 블럭을 이렇게 준비해 주셔도 됩니다. 혹시 자기가 흙 블럭 할 수도 있다고 생각하면 적당한 공간을 찾도록 하죠. 평지 맵인데 평지 맵이 건축하기 좋거든요. 자, 그러면 일단 여기를 파줘요. 두 칸을 이렇게 파줍니다. 횃불 만들기를 할 거예요. 여기다 재고 랜턴은 놔줘요. 그리고 여기다가 갑옷 거치대를 나무 방향에 이렇게 놔주고 호박을 많이 씌워주세요. 웬만하면 여기에다 재고 랜턴 들고 있게 해도 됩니다. 자, 그리고 여기다가 이렇게, 자, 이제 이 부분이 횃불이 될 부분이에요. 이 부분을 이제 감싸주고, 뭐야, 자, 잠시만요. 이거는 필요가 없군요. 여기 아래다가 재고 랜턴을 이렇게 밝게 놔주도록 하겠습니다. 호박을 다 씌워주고 재고 랜턴을 꼭 들고 있게 해주세요. 그리고 나서 여기다가 꼭 이것을 놓을 때 여기에 해골 있는 쪽 반대쪽을 등지고 바라봐서 이게 뭐야, 설치 여기에 놔주세요. 재고 렌트 때문에 안 되네. 어쨌든 피스톤을 여기 안쪽으로 밀어줄 거예요. 안쪽으로 밀어줄 거예요. 자, 아무 블럭이나 그냥 여기 나중에 저 흙블럭으로 하도록 하겠습니다. 자, 그 다음에 됐어요. 여기 놔주세요. 자, 됐어요. 재고 랜턴 다 들고 있죠. 자, 그 다음에 여기에다가 계속 이렇게 놔주세요. 이것을 계속 반복해주세요. 시간이 좀 오래 걸리기 때문에 이렇게 계속 갑옷과 지대를 들어가면서 해주세요. 자, 그러면 자, 다 됐습니다. 보세요. 이게 횃불입니다. 지금은 뭔가 낮이라서 분위기가 안 나는데 여기 아래다가 이 흙블럭 대신, 그리고 이거 깜빡했네요. 나무 목재도 준비해줍니다. 여러분이 원하는 색으로 되도록이면 타지도 않으니까 저는 가장 기본적인 참나무 목재를 하겠습니다. 이걸 바로 옆에다 이렇게 놔주고 블럭을 또 이렇게 파주세요. 그 다음에 여기다가 피스톤 아까 했던 것처럼 이렇게 레드스톤을, 그러면 여기 아래에 참나무 블럭이 이렇게 생성돼서 더 뭔가 화로같이 느껴지시나요? 아닌가? 그리고 사운드를 더 추가하고 싶으시다면 여기 바로 아래
불을 넣어주세요. 자, 뭐야? 자, 네더 블록을 자, 그리고 나서 부싯돌과 부시도 부만 쳐주시면 됩니다. 자, 그리고 이것도 여기다가 퍽, 퍽, 퍽 이렇게 바꿔줄게요. 자, 여기다가 영원히 차지 않는 걸 넣고 그리고 혹시 모르니까 불 확산을 꺼주세요. 여기 밑으로 가서 아 잠깐만 제가 잘못 눌렀거든요. 저장 및 종료로 자 죄송합니다. 다시 들어가겠습니다. 잘못 눌렀군요. 빨리 들어가십시다. 아이 정말 됐습니다. 여기 있었죠. 설정에 들어가 불 확산을 꺼주세요. 혹시 모르니까 확산할지도 모르니까 불 확산 꺼주세요. 불 확산을 끄면 아무리 이런 데다 불을 붙여도 이게 불이 붙지 않아요. 됐어요. 그러면 이제 여기서 이렇게 연기도 올라오면서 더 리얼하게 표현됩니다. 됐습니다. 이게 왜 옆으로 가지? 일단은 어쨌든 이것을 좀만 더 옆으로 옮겨주도록 하겠습니다. 네, 옆으로 좀만 더. 왜 이래 이거 정말 어허이 이러면 안 됩니다. 이러면 안 됩니다. 이러면 됐습니다. 됐어요. 그리고 나서 여기를 다 묶어줍니다. 그리고 나서 그러면 여기 이 밑에 있는 재고랜턴들이 반짝반짝거리면서 여기 밑에는 나무처럼 이렇게 나오기만 하고 호박들이 이렇게 빛나기 시작합니다. 이거 대신 이걸 띄워주시면 뭐야? 안돼! 이게 아니라고! 제가 잘못 눌렀는데요. 다시 해보도록 하겠습니다. 재고랜턴은 살짝 밝게 해주고 확실히 낫군요. 이렇게 하면 사라지. 이 밑에를 재고랜턴으로 이 밑에 재고랜턴이었는데 재고랜턴 어디 갔지? 아하, 됐습니다. 자, 이렇게 화로불은 모닥불은 완성이 되었습니다.
모두 캠프파이어로 모여. 아 뜨거, 아 뜨거, 아 뜨, 아 뜨, 아 뜨거, 아 뜨거, 아 뜨거, 아 뜨거, 아 뜨거, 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 아 뜨거, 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 아 뜨거, 뜨거. 어쨌든 이렇게 완성은 되었습니다. 다 이거는 손이 안 밀어지는구나. 어쨌든 와 캠프파이어다. 캠프파이어를 이렇게 오늘은 만들어 봤습니다. 자, 제가 장 가운데 재고 랜턴을 놨어야 되는데 못 나갔고 이렇게 하도록 하겠습니다. 아, 잠깐만 반블럭 어디 있지? 반블럭을 여기에 내주면 되군요. 그럼 빛이 새어나오면서 역시 난 천재야. 여기다가 이건 왜 있어? 됐습니다. 반블럭을 여기다 위칸에다 뽕 놔주면 이렇게 환하면서도 재고 랜턴이 잘 눈에 띄지 않습니다. 됐습니다. 오늘은 이렇게 화로불을 만들어 봤습니다. 자, 이제 겉을 꾸며보도록 하겠습니다. 불 확산을 꺼놨기 때문에 불이 안 붙어서 편하군요. 여러분도 이런 거 만들 때 TNT 폭발이나 불 확산을 꺼놓고 만들면 더 뭔가 안정적이게 만들 수 있을 것 같습니다. 자, 그러면 캠프장을 만들어 보도록 하겠습니다. 고고고!